హాయ్ ఫ్రెండ్స్ మన వీడియోలో ఇక్కడ మీకు కనిపిస్తుంది కదా, ఇదైతే మనకి కొత్తగా వచ్చిన ఎస్ఎస్ కమాండ్ బాక్స్. ఇది మనకి కంపెనీ వచ్చేసి ఎలక్ట్రా కంపెనీ. ఓకే, దీనికి నార్మల్ కంటే దీనిలో కొంచెం ఫ్యూచర్లో అయితే అడిషనల్గా అయితే ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు ఎస్ఎస్ కమాండ్ బాక్స్ విత్ ఫ్యూజ్ అండ్ ఇండికేటర్ విత్ జంక్షన్ బాక్స్ అయితే దీనిపైన అయితే రాసింది. అంటే దీంట్లో మనకి ఒక ఫ్యూజ్ అనేది ఎక్స్ట్రా వస్తుంది, అలాగే ఇండికేటర్ కూడా అయితే ఎక్స్ట్రా అయితే వస్తుంది. మన నార్మల్గా వచ్చే వాటికైతే ఫ్యూజ్ ఇండికేటర్ అనేది ఉండవు. నార్మల్గా ఒక సాకెట్ అలాగే ఒక స్విచ్ అయితే ఉంటుంది. దీంట్లో అడిషనల్గా మనకి ఫ్యూజు అలాగే ఇండికేటర్ కూడా అయితే రావడం అయితే జరుగుతుంది. ఇదైతే మనకి నార్మల్ దానికంటే చాలా అయితే బెటర్గా అయితే వర్క్ చేస్తుంది. ఏదైనా షార్ట్ సర్క్యూట్ అయినా కూడా దీంట్లో ఫ్యూజ్ ఉంటుంది కాబట్టి మనకైతే ఆ ఫ్యూజ్ అయితే కొట్టేయడం జరుగుతుంది. తద్వారా మనకైతే ఆ ప్రోడక్ట్ అనేది మనకైతే కొంచెం సేఫ్లో అయితే ఉంటుంది. ఓకే, ఇప్పుడు మనం దీన్ని ఓపెన్ చేసి దీని లోపల మన కనెక్షన్ అయితే ఏ విధంగా చేయాలని మీకు అయితే కంప్లీట్గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి, అప్పుడే మీకు యాక్చువల్గా కంప్లీట్గా అయితే అర్థమవుతుంది. ఫ్రెండ్స్ చూసారంటే ఇది మనకి కొత్తగా వచ్చిన ఎస్ఎస్ కమాండ్ బాక్స్. దీంట్లో ఫ్యూజు అలాగే ఇండికేటర్ అనేది వీళ్ళు ఎక్స్ట్రా అయితే ప్రొవైడ్ చేశారు. ఓకే, ఇక ఇంకా మనకి బ్యాక్ సైడ్ కూడా ఇవి చాలా క్వాలిటీగా అయితే ఉన్నాయి. మనకి కనెక్షన్ అయితే చేసుకోవడానికి ఇక్కడ మీరు చూడొచ్చు. మనకి నార్మల్గా అంతకుముందుకున్న మనకి ఎస్ఎస్ కమాండ్ బాక్స్లో ఇవన్నీ అయితే ఉండవు. మీకు అది కూడా చూపిస్తాను ఇప్పుడు. ఓకే, ఇక్కడ చూసారంటే ఇది మనకి నార్మల్ది ఒక స్విచ్ అలాగే ఒక షాకెట్ అయితే వస్తుంది. ఓకే, ఇప్పుడు ఈ రెండు చూడొచ్చు మీరు, దానికి దీనికి చాలా డిఫరెంట్ అయితే ఉంటుంది. ఇక్కడ దాంట్లో ఇండికేటర్ అలాగే ఫ్యూజ్ ఉంటుంది. దీంట్లో మనకి నార్మల్గా ఒక షాకెట్ అలాగే స్విచ్ అయితే ఉంటుంది. ఓల్డ్ మోడల్ ఎస్ఎస్ కమాండ్ బాక్స్కి అయితే కనెక్షన్ అయితే ఈజీ అయితే ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు రెడ్ కలర్ది మనకి ఫేస్, అలాగే ఇక్కడ ఎల్లో కలర్ అయితే న్యూట్రల్ వైరు. మనకి రెడ్ కలర్ ఫేస్ అనేది స్విచ్కి ఇచ్చాము, అలాగే స్విచ్ నుండి మనకైతే షాకెట్కి అయితే బ్లాక్ వైర్తో అయితే కనెక్షన్ అయితే చేస్తాను. ఇక్కడ ఈ విధంగా కొత్తగా వచ్చిన ఇలాంటి ఎస్ఎస్ కమాండ్ బాక్స్లకి కనెక్షన్ అయితే డిఫరెంట్గా అయితే ఉంటుంది. అది ఎలా చేయాలనేది కంప్లీట్గా అయితే ఇప్పుడు వీడియోలో అయితే మీకు అయితే ఎక్స్ప్లెయిన్ చేస్తాను. ఇది ఒక డయాగ్రామ్ రూపంలో అయితే మీకు అయితే చూపిస్తాను ఫ్రెండ్స్. ఇప్పుడు ఒక ఫ్రెండ్ చూసారంటే ఇక్కడ మనకి ఇదైతే మెయిన్ సప్లై లెక్క ఫేస్ అలాగే న్యూట్రల్, ఇది మనకి ఫ్యూజ్ లాంటిది, అలాగే ఇక్కడ ఒక స్విచ్ ఇండికేటరు అలాగే షాకెట్. ఇప్పుడు మీకు డయాగ్రామ్ లెక్క అయితే ఎక్స్ప్లెయిన్ చేస్తాను నేను. ఓకే, ఫస్ట్ ఇక్కడ మనకి ఫేజ్ ఉంది కదా, సప్లై ఉంది కదా, ఇక్కడ మనకి ఫేజ్ నుండి డైరెక్ట్ ఇక్కడ మనకి ఈ ఫ్యూజ్కి ఈ విధంగా అయితే ఫస్ట్ మనం కనెక్షన్ అయితే చేసుకోవాలి. ఫేజ్ నుండి ఫ్యూజ్కి, అలాగే మనకి ఈ ఫ్యూజ్ నుండి నెక్స్ట్ వైర్కి మనకి ఇట్లా స్విచ్ కింద అయితే కంట్రోల్ ఇచ్చుకోవాలి. ఓకే, ఇక్కడ మీకు కనిపిస్తుంది కదా. అలాగే ఇక్కడ మనకి స్విచ్ ఉంది కదా, స్విచ్ పైన ఉండే ఇక్కడ మనకి ఇక్కడ షాకెట్లో వెళ్ళాలని ఉంది కదా, స్విచ్ పైన ఉండే షాకెట్లో వెళ్ళాలనే దగ్గరికి మనమైతే కనెక్షన్ అయితే చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా ఫస్ట్ ఫేజ్ నుండి ఫ్యూజ్ కింద వేయాలి, అలాగే ఫ్యూజ్ నుండి ఇక్కడ మీకు ఆరో మ్యాగ్ చూపిస్తాను చూడండి. ఓకే, ఈ విధంగా ఫస్ట్ ఫేజ్ నుండి ఇక్కడ ఫ్యూజ్కి వచ్చింది, అలాగే ఇప్పుడు ఫ్యూజ్ నుండి పైనుండి మాకు స్విచ్ కింద అయితే వచ్చింది, స్విచ్ పైనుండి అలాగే మనకి ఇక్కడ ఎల్లుకి అయితే వచ్చింది చూడొచ్చు ఈ విధంగా. అలాగే ఇక్కడ మనకి ఇప్పుడు న్యూట్రల్ ఉంది కదా, డైరెక్ట్గా షాకెట్కి అయితే వెళ్ళిపోతుంది ఈ విధంగా. ఓకే, ఇక్కడ మీరు చూడొచ్చు. ఓకే, ఇక్కడ అలాగే ఇక్కడ మనకి ఇండికేటర్ ఉంది కదా, ఇండికేటర్ అనేది ఒకటి అనేది మనకి న్యూట్రల్కి అయితే వస్తుంది. ఇక్కడ మీరు చూడొచ్చు న్యూట్రల్ నుండి మనకి ఇండికేటర్కి అయితే ఒక వైర్ వెళ్ళిపోయింది. అలాగే ఇంకొక వైర్ ఉంది కదా, ఇంకొక వైర్ అనేది మనకి ఇక్కడ మనకి స్విచ్ పైన ఉంది కదా, స్విచ్ పైన నుండి మనకి ఈ విధంగా అయితే వస్తుంది. ఓకే, ఈ విధంగా చేయడం వల్ల మనకి స్విచ్ అనేది ఆన్ చేసినప్పుడే ఇండికేటర్ అయితే ఆన్ అవుతుంది. అలాగే స్విచ్ అనేది ఆన్ చేసినప్పుడు మనకి ఇలాగ మనకి షాకెట్లకి అయితే పవర్ సప్లై అయితే అవుతుంది. ఇక్కడ మీరు చూడొచ్చు ఈ విధంగా అయితే డయాగ్రామ్ అయితే ఉంటుంది. ఇక్కడ మీరు ప్రాక్టికల్గా చూడవచ్చు, నేను కనెక్షన్ అయితే చేస్తాను. ఇక్కడ మనకి ఈ విధంగా అయితే టోటల్గా అయితే కనెక్షన్ అయితే చేసుకోవాలి. ఇక్కడ మీకు డయాగ్రామ్ చూపెట్టిన విధంగా ఇక్కడ మనకి వైర్ అనేది అవైలబుల్ లేదు కాబట్టి నేను డిఫరెంట్ వైర్లతో అయితే టోటల్గా అయితే కనెక్షన్ అయితే చేశాను. మీరు డయాగ్రామ్లో చూపెట్టిన విధంగా అయితే కనెక్షన్ చేసినా మనకి సేమ్ ఇలానే వస్తుంది. ఓకే, ఇక్కడ మీరు చూడొచ్చు మనకి ఫస్ట్ అయితే మనకి ఫ్యూజులకు అయితే పవర్ సప్లై అయితే వస్తుంది. ఇక్కడ మీరు చూడొచ్చు టెస్ట్ పెట్టి చూపిస్తున్నాను కదా, మన ఫ్యూజ్ అనేది పెట్టిన తర్వాత అప్పుడైతే మనకు సప్లై అనేది ఫస్ట్ స్విచ్కి అయితే వస్తుంది. ఇక్కడ స్విచ్ అనేది ఆన్ చేసిన తర్వాత మనకి ఇండికేటర్ వస్తుంది, అలాగే ఇక్కడ మనకి షాకెట్లో మనకి రైట్ సైడ్ అయితే మనకైతే పవర్ సప్లై అయితే వస్తుంది. ఇక్కడ మీరు చూడొచ్చు. మీకు కనెక్షన్ అనేది అర్థం కాకపోతే ఒకసారి వీడియో అయితే మళ్ళీ చూడండి. ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. ఇలానే మరిన్ని మంచి వీడియోల కోసం ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.